আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আজকে আমার এই প্রোগ্রাম দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি সিলেট জেলা ওসমানীনগর উপজেলা খাদিমপুর রোড নিউ মার্কেটে। Viewers, new market আইছি আমি দেখাইতে, যেহেতু আজকে দ্বিতীয় রমজান, দ্বিতীয় রমজান উপলক্ষে দ্বিতীয় রমজানে নিউ মার্কেট রমজানে ইফতারি কি কি পাওয়া যায়, ইফতারি নিত্য প্রয়োজনীয় কি কি ইফতারি পাওয়া যায় এই নিউ মার্কেট, এগুলা দেখার লাগি আজকে আপনারা লই আইছি। আমি আইছি এবং এর সাথে আপনারাও আনছি। গতকালকে দেখাইছিলাম আমাদের উমরপুর বাজার, আজকে আইছি নিউ মার্কেট দেখাইতাম। তো যারা যারা নিউ মার্কেটে আছইন বা যারা যারা এই ভিডিওটা ভালা লাগে অবশ্যই কমেন্ট করি আপনার মতামত জানাইবা। আর হ্যাঁ, অনেকে আমারে অফলাইনে কইয়া থাকইন যে আমি এখানে গোয়ালাবাজারর ইফতারি দেখাই না, আর আজকে 2 রমজান অই গেছে, অনেকে ফোন দিয়া কইছইন, "ভাই, গোয়ালাবাজার ইফতারি দেখাও।" তাদের উদ্দেশ্যে আমার একটাই কথা, গোয়ালাবাজার অনেক মিডিয়া, অনেক পেজ আছে, তারা অবশ্যই দেখাইবো আস্তে আস্তে, কিন্তু এই যে ছোটোখাটো যে বাজারগুলো আছে, বাজারে যে ইফতারি সামগ্রী আছে, এগুলো কিন্তু হকলে আইতো না, হকলে দেখাইতো না। সো আমি চাইরাম যে এই ছোটোখাটো যে বাজারগুলো আছে, সেই বাজারগুলো তুলে ধরতাম আপনার মাঝে, আপনারা দেখতা। সেই উদ্দেশ্যে আজকে আমার এই পথযাত্রা, আমার এই প্রোগ্রাম শুরু করলাম। আল্লাহ যদি বাঁচায় রাখইন তো অবশ্যই 30 রমজান আমি দেখানির চেষ্টা করবো যে এই যে নিউ মার্কেট বা আরও যেগুলা ছোটো ছোটো বাজার আছে, সবগুলা বাজারর ভিডিও দেখানির চেষ্টা করবো। তো বেশি লম্বা অই যার ভিডিও বা প্রোগ্রাম, তো আমরা আমি সোজা ইফতারি দেখা, সো লগে থাকউক্কা। ভিউয়ার্স, এই মুহূর্তে আমরা আছি ফুলকলির সামনে। প্লাস আমরা দেখা যায় ফুলকলির সামনে জিলাপি বানানি অর। আমরা দেখমু, যাইমু। খুব সুন্দর ডেকোরেশন করা অইছে ফুলকলিরে, আপনারা দেখা। আমরা আটি আটি যাইরাম ফুলকলি, যেখানে দেখলাম জিলাপি বানানি অইরো, আমরা জিলাপি বানানি দেখমু। বাস, জিলাপি কত করি বিক্রি অয় আমরা জানমু, আমরা চাচার গেছ থাকি। আসসালামু আলাইকুম। ভালা আছইন? আপনে জিলাপি কেজি কত করি বেচরা? 200 টাকা। 200 টাকা কেজি। ডালডার জিলাপি। তেলরটা পাওয়া যায় না আপনার কেন? তেলরটা কত? 140 তেল, আর ডালডা অইলো গিয়া 200। আচ্ছা, কেমন দেখরা আজকে তো দ্বিতীয় রমজান, কেমন দেখরা চাহিদা? চাহিদা আছে মোটামুটি, আল্লাহর রহমতে ভালো আছে। কোনটা চাহিদা, তেল না ডালডা? ডালডা। সো বেশ, আমরা দেখলাম, আমরা আরো সামনে যাইমু, আরো সামনে গিয়া আমরা আরো যেগুলা আছে ওগুলা দেখার চেষ্টা করমু। সো লগে থাকো। বাস, আর একটা দেখলাম আমরা দোকান, ইফতারির সামগ্রী লইয়া বইছইন ভাইয়ে। ইনো অনেক বিভিন্ন ধরনের ইফতারি দেখলাম আমরা। আমরা নিমকি দেখলাম, লগে খাজা দেখলাম, বিভিন্ন জিলাপি দেখলাম। হয়তো ইটা কিতা জিলাপি? ডালডার নি? ইটা কেজি কিলা ডালডার? 200 টাকা। আর একটা? তেলর নি একটা? জর? তেলর। তেলর 140। আপনে নিমকি কত বেচরা কেজি? 150। দুই আছে আমরা খাজা দেখলাম, এটা দেখি খাজা আমরা। খাজা কেজি কত করি? 190 টাকা। আর পিস বেচলে? পিস 15। বাস, আরও দেখলাম যে আমরা আছে, চানা আছে, ফুলকপি, এটা ফুলকপি বড়া? শাকর বড়া। এটা হলো আলু চপ, আলু চপ, বেগুন চপ, পিয়াজি। সো আমরা আপনে জানতে চাইলাম যে ওগুলোর দাম জানবো আমরা, এগুলা কত করি বেচইন কেজি চানার? 150 টাকা কেজি। আর ফুলকপি যে এটা, যে এটা পিস কত করি? 5 টাকা, 5 টাকা পিস, কেজি 200 টাকা। আর এগুলা পিস? সব 5 টাকা পিস, না? আলু চপও 5 টাকা, বেগুনও 5 টাকা, আর পিয়াজি? 300 টাকা কেজি, পিস অইলো গিয়া 300 টাকা, 3 টাকা। তো ভিউয়ার্স, আপনারা দেখলা যে ভাইয়ে জিলাপি বানাইরা দেখউক্কা। কেমন চলের তে আপনার ইফতারি? মোটামুটি ভাই। কেমন চাহিদা দেখরা? কোন জিলাপির চাহিদা বেশি? ডালডারটা? আচ্ছা, আচ্ছা। সো ভিউয়ার্স, আমরা আরো ভিতরে যাইমু, আরো ভিতরে গিয়া আমরা দেখমু আরো ভিতরে আরো কিতা কিতা পাওয়া যায়। সো আমরা আগে নামাজ পড়ছিলাম, নামাজ পড়ে বাজারে একটা মনিটরিং করছিলাম, বাজার মনিটরিং করে দেখছি যে না, খুব সুন্দর সুন্দর জিনিসগুলো আছে। সো আমরা আইছি like new market, ইনো দেখলাম যে খুব কম পরিসরে, তারপরও ইফতারি বাজার। এগুলা পিস কত করি ভাই বেচরা? 5 টেকা পিস। আর চানা কেজি কত আপনার এখানো? 200 টাকা কেজি। ঠিক আছে, আমরা ও গলি দেখলাম যে মানুষের একটু আনাগোনা একটু বেশি দেখলাম। সো আমরা গলিতে হামাইমু, গলির ভিতরে গিয়া হামাইয়া দেখমু যে ইনো কিতা কিতা পাওয়া যায়। দিয়েও দিছে ভাই তুমি। 5 টাকার কলা হয় 20 টাকা। ভালা আছইন নি আপনে? জি, ভালা আমি। আপনার এখানো কলার আলি কিলা বেচরা? কলা 20 টাকা, 25 টাকা, 15 টাকা, 10 টাকা। 10 টাকা কোনটা? কোনটা ওটা দেখাও। আত দি দেখাও, 10 টাকা। ওগুলা 10 টাকা। আর 20 টাকা কোনটা? 20 টাকা? 20 টাকা সরি। কেমন চলের তে আপনার ব্যবসা? ও, ব্যবসা কেমন চলে? কেমন চলে? ভালা চলে, ভালা চলে। কোন কলার চাহিদা বেশি আপনার কাছে? কলা আমরা চাম্পা কলার চাহিদা। চাম্পা কলার। ইয়েস, এখন দেখলাম যে আনারস দেখলাম, লগে আছে কলা, তারপরে আছে তরমুজ আছে। অনেক, আসলে নিউ মার্কেট আওয়ার পরে আমার নিজের কাছে খুব ভালা লাগে যে খুব বড় সড় বাজার না অইলে কিন্তু মানুষর আনাগোনা একটু বেশি দেখা যায় বা খুব সুন্দর করি যে ফলমূল যেগুলা হাজাই থইছে, খুব সুন্দর করি হাজাই থইছে। আমার কাছে ব্যক্তিগতভাবে খুব ভালা লাগে। আমরা দেখলাম আনারস দেখলাম। একটু দিও। এগুলা কত করি আছে আনারস? 150 টাকা। 150 টাকা আলি। 150 টাকা আলি। আর তরমুজ কিলা বেচো? কেজি হিসাব না পিস হিসাব? Piece, piece. Piece. Piece কত? 100 টাকা, 120 টাকা, 100, 120 টাকা, 150 টাকা। তরমুজ, তরমুজ 100। সাইজ বুঝতে দাম? জি, জি, জি। একটা আনুমানিক একটা দাম কত অইবো? একটা দেখলাম। 150 টাকা। 150 টাকা। আর কলা আলি কত বেচরা? কলা 20 টাকা আলি। কলা 20 টাকা আলি। জি। ওটা কিতা? বাঙ্গি, বাঙ্গি। বাঙ্গি। ও দুইটা বাঙ্গি না, আরো আছে আপনার কাছে? বাঙ্গি শেষ অই গেছে, ও দুইটাও আছে। আরো আনছিলা? আনছিলাম। কত করি বেচইন ইতা বাঙ্গি? এটা 50 টাকা, 60 টাকা, 40 টাকা। বুঝছি, বুঝছি। মাল বুঝা দাম। তে কেমন চলের তে আপনার? আল্লাহর রহমতে ভালো চলে। ভালো চলে? জি, জি। সো ভিউয়ার্স, আমরা দেখলাম যে না, সকলো হাসি মুখো হাসি খুশি আছে, তার মানে অইলো গি আপনার চলের, ভালো চলের। আমরা দেখলাম যে আঙ্গুর দেখলাম, আঙ্গুর দেখলাম, লগে আপনার ডিমও দেখলাম, আনারস আছে, ওকে, আপনার গুড়ও আছে, আপেল আছে। আঙ্গুর কত করি বেচইন কেজি? আঙ্গুরের কেজি? আঙ্গুর 300 টাকা কেজি। 300, 300। কত করিবা? আলি কত? আলি দাম কত? 25 টাকা আলি। আপেলর কেজি কিলা ভাই? আপেলর কেজি 250 টাকা। সিয়াম সাধনার একটা মাস রমজান, আস্তা মাস আমরা যেহেতু রমজান পাইছি, একটা বছর একটা রমজান পাইছি, আমরা চাই রমজানটা ভালাও কাটতো। আর এই রমজানের মাধ্যমে আমাদের যা কিছু আছে, আমরা বিশেষ করি গেছে যে রমজান কাটাইছি আমরা করোনার মাধ্যমে, আল্লায় দিলে একটা আমরা করোনা টরোনা ইতা মাফ করছইন। আর আল্লায় দিলে আমরা সুন্দরভাবে রমজান পালন করতাম পারবো। আমার লগে আছইন আমার বন্ধু হাবিব, কিছু কইবা? রমজান ভাই, আমরা খুব ভালো। না, কষ্ট না ভাই, রমজান বলতে কি খুব সিয়াম সাধনার মাস, এই মাসো ভাই খুবই ভালো। আর আমার বন্ধু আরিয়ান আছইন ভাই, তাইনও মাতবা কিছু। আসসালামু আলাইকুম। না ভাই, আসলে রমজান আসলে শান্তির মাস। আমরা প্রতি বছর ওয়েট করি রমজানর লাগি। আসলে রমজান মাসো আমরা অনেক আড্ডা দেই। ও তো একটু আগে প্রাইভেট, দীর্ঘ 11 মাস পরে আসে রমজান। আমরা অনেক শান্তির মাস আর ভালোও লাগে। Thank you ভাই। না, না ভাই। না ভাই। না বাবা, ইটা কিতা কইন? তো ভিউয়ার্স, আমি আপনারে দেখাইলাম যে নিউ মার্কেটর ইফতার সামগ্রী, কি কি ইফতার পাওয়া যায়। দূর দূরান্ত থাকি যেবা যারা আইবা, চলতি পথে আপনারা লামিয়া যাইবা, দেখবা, লইয়া যাইবা, খুব মজার আছে। দেখতে খুব সুন্দর লাগে। কারণ মজার আছে বলতে আমি এলাকার স্থানীয় যারা আছে তারার লগে মাতছি যে ইফতার কেমন, টেস্ট কেমন, তারা হকলে কইছইন না, টেস্ট মোটামুটি ভালো আছে। তো আপনারা যারা দূর দূরান্ত থাকি যাওয়ার পথে ইফতারর সময় সো ভিউয়ার্স, দূর দূরান্ত থাকি যারা আইবা, তারা অবশ্যই ইফতারি সামগ্রী পাইবা এখানো। আপনারা দেখরা যে ইফতারর সময় প্রচুর মানুষ, আসলে অনেকেই দূর থাকি আইছইন বা অনেকের শখ যে এই বাজার থাকি ইফতারি লইয়া যাইতা। সো অনেকে আইছইন ইফতারি লইয়া যাওয়ার লাগি। সো আমি চাইলাম, আমি যতটুকু সম্ভব পারছি, দেখাইতাম পারছি, আপনারা দেখছইন, আপনারা কমেন্ট করি আপনারা মতামত জানাইবা। পরবর্তী ভিডিও মলো আইব ছোটোখাটো বাজার লইয়া আমি চাইমু উপস্থাপন করতাম, কারণ বড় বাজারও বড় বড় চ্যানেল পেজ আছে, তারা তুলে ধরে, কিন্তু কোনো কেউ আইতো নায় ছোটোখাটো বাজারও ভিডিও করাত। তো আমিও আইলাম, আমার উদ্যোগটা আপনার কিলা লাগছে আপনারা কমেন্ট কইরা আমারে জানাইবা। আমরা খাদিমপুর নিউ মার্কেট থাকি বিদায় নিমুগি। আপাতত সকল ভালা থাকউক্কা। আবারও সবাইরে রমজানের মুবারকবাদ জানাই বিদায় নেই। আসসালামু আলাইকুম।